ถ่ายให้เบิ่งพี่น้อง หลายหลาย หลายคักนี่ แม่นไปเบิด เก็บ หาเก็บ สิเก็บจั่งใดล่ะฮะ ไปหาเอาแต่ต้นงามๆ พุ้นนะ มันหลายแหมพี่น้อง สิเอาที่ว่าบ่เป็นนั่น คันเป็นดอกแล้วสิบ่เอาพี่น้องจ้า งามคักงามแน่ ผักขมฝรั่ง กินแซ่บเด้อพี่น้อง ผักขมอันนี้ นึ่งใส่ปูใส่ปลาก็แซ่บจ้ะ เพิ่นสิเป็นดอกเหรอ เป็นดอกเลยไปกินกันเยอะๆ แหมพี่น้อง บ่แซ่บเด้ เฮาต้องกินส่ำนี่ล่ะ กินเป็นเบี้ยหรือส่ำนี่ล่ะเนี่ย กลายเป็นดอกแล้วก็บ่กิน หลายหลาย พุ้น มันเกิดนำป่าตำแย ยังบ่อยากเข้ามูลตำแยพี่น้องจ้า เก็บเอาอยู่ใกล้ๆ นี่แหละ เข้าไปตำแย โอ้ย คันว่าซั่น เกาอยู่ 3 มื้อก็บ่เซา เบิ่งในป่านี่แม่นเบิด แม่นเบิดพี่น้อง นี่ให้เบิ่งจ้ะ สิหาเก็บเอา พี่น้องอวบๆ ใหญ่แล้วเนาะ สิไปนึ่งใส่ปลาแล้วพี่น้องมื้อนี้ ดอกผักอันนี้งามแท้ ดอกผักกาด งามคัก นี่ก็งาม มันสูงแล้วเนาะ ไงล่ะ นำป่านำดง ผักเกิดธรรมชาติพี่น้องจ้า เก็บอันเก็บนิ้วมือพี่น้อง บ่ได้เอาถุงมือมาใส่ ลืม แล้วเก็บผักหลายจนว่า อัน นี่แม่โป่งนี่แหม เก็บ เป็นไงล่ะเนาะ แดด แดดพี่น้อง แดดคักแดดแน่ เก็บไว้บ่ได้เลย เสียงนกหนู นกหนูมาเป็นหมู่อีกแล้วมื้อนี้ อวบอวบพี่น้อง มันฝรั่งยืนเบิ่ง เจ้าเฮ็ดอีหยังเพิ่นก็สิว่าแล้วเนาะ คนไทยกิน เก็บอีหยังไปกินก็สิว่าอีกแล้วเนาะ ออกหลายคัก งาม เกิดธรรมชาติ งามคักหลายพี่น้อง ออนซอน คันแม่นเฮากินนั่นเป็นดอกนั่น มันสิยะยำยะยะพี่น้อง สิเอาไปนึ่งใส่ปลา เหลือหั่นก็สิอันเป็นลวก ลวกก็สิเข้าตู้แข็งไว้พี่น้อง อยู่ริมคลองเพิ่นเลยงามพี่น้องจ้า เกิดอยู่ริมคลองจ้ะ นะ แม่นไปเบิด มีแต่ผักขมฝรั่งจ้ะ นี่ค่ะก็จะได้หมุนป่าตำแยคือเก่านั่นล่ะ เพราะมันอยู่ในป่าตำแยพี่น้อง ยาวแล้ว มันจะเป็นหมากแล้วเด้นี่ คุณดิ ได้หมากแล้วนะ หมากผักขม เป็นหมากแล้วพี่น้องจ้า เป็นหมากแล้วก็บ่แซ่บ ไปเด็ดหมากมันออกเอาเลยทีหนึ่งนี่ มันซ่อนอวบคักพี่น้อง เก็บมันมือเลยนี่ แดดฮ้อนคักพี่น้องจ้ะ เก็บปากกะย่างเขามาในฮ่ม เก็บปากกะย่างเขามาในฮ่มคือเก่า โอ้ แดด งามคัก ผักขมฝรั่ง อ่อนซ่อน งามคักงามเนี่ย หลายเติบเลยพี่น้องจ้ะ มันแดดเนาะพี่น้อง มันสะท้อน เก็บอีกจักหน่อยก็สิพอแล้วพี่น้อง แดดสะท้อน แดดสะท้อน บุป่าตำแยทั้งป่า นี่ตะผัก มันตกแล้ว โอ้ย จะตอดข่อยเด้อพุ่นนะ ตำแย ในป่าตำแยเนาะ งามเลยล่ะพี่น้อง อวบคักอวบแน่ มันป่าตำแย งามงามพี่น้องจ้ะ อ่อนซ่อนให้ ผักขมฝรั่ง เพิ่นยาวแล้วเนาะ เพิ่นดาดมือแล้วบัดนี้ เป็นดอกแล้ว งามคักพี่น้องจ้า เพิ่นอยู่ในป่านะ แม่นไปเบิด มีแต่ผักขมฝรั่ง โอ้ย มีแต่ป่าตำแยพี่น้องจ้า ตำแย ตำแย อันนี้สักคน ตำแย แม่นไปเบิดเลย ขึ้นบ่ขึ้นก็แม่น ตะแม่อีกบ่ ตะกองงามๆ เลยพี่น้อง แต่ต้นงามๆ เก็บเร็วบ่ได้ เบิด คลองน้ำ เพิ่นอยู่ในคลองน้ำพี่น้อง มันเลยงาม ผู้เก็บกะต่าได้แล้วพี่น้อง ฮ้อนแดดแล้ว แดดแก่แล้ว เก็บเอาจักหน่อยก็สิพอแล้วจ้ะ เก็บเอาตรงนี้เนาะ จักหน่อย มีแต่ต้นบวบ แฮ่งเก็บแฮ่งเพลินพี่น้องจ้ะ จ้ะ จบคลิปไปเพียงเท่านี้ก็เด้อพี่น้องจ้ะ ฝากกดไลค์กดแชร์ ฝากกดติดตามเมลี่แฮปปี้แหน่เด้อจ้ะ สวัสดีจ้า